హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు subha ఫుడ్స్ bvrm. ఈరోజు నేను ఈ వీడియోలో బాలామృతం పిండితో కేక్ ఎలా చేసుకోవాలో చూపించబోతున్నాను. ఇది చాలా టేస్టీగా ఉంటుంది. ముందుగా స్టవ్ ఆన్ చేసుకుని గిన్నె పెట్టుకుని దానిలో 1/2 కప్పు బెల్లం వేసుకోవాలి. అలాగే 1/2 కప్పు వాటర్ వేసుకుని బెల్లాన్ని కరిగించుకోవాలి. ఈ విధంగా బెల్లం కరిగితే సరిపోతుంది. ఇప్పుడు ఒక మిక్సీ జార్ తీసుకుని దానిలో 2 కప్పుల బాలామృతం పిండిని వేసుకోండి. ఈ పిండి కొంచెం బరగగా ఉంటుంది, అందుకే దీన్ని ఫైన్ పౌడర్లో మిక్సీ పట్టుకోవాలి. ఇలా మిక్సీ పట్టుకుని ఒక మిక్సింగ్ బౌల్కి తీసుకోవాలి. 2 స్పూన్ల ఆయిల్, దీనిలో మనం నెయ్యి కూడా వేసుకోవచ్చు. ఇప్పుడు దీనిలో 2 స్పూన్ల పెరుగు, 1/2 టీ స్పూన్ బేకింగ్ పౌడర్, అలాగే మనం ముందుగా తయారు చేసి పెట్టుకున్న బెల్లం వాటర్ని స్ట్రెయినర్తో వడకట్టుకుని వేసుకోవాలి. దీన్ని మనం బాగా కలుపుకోవాలి. ఇలా దీన్ని బాగా మిక్స్ చేసుకుని ఒక 1/2 కప్పు వాటర్ వేసుకుని ఈ విధమైన కన్సిస్టెన్సీ వచ్చే వరకు కలుపుకోవాలి. ఇప్పుడు ఒక బౌల్ తీసుకుని దానిలో బటర్ పేపర్ వేసుకుని ఆయిల్ అప్లై చేసుకుని మనం తయారు చేసి పెట్టుకున్న మిశ్రమాన్ని వేసుకుని ఒక 2 సార్లు ట్యాప్ చేసుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసి ఇలాంటి గిన్నె పెట్టుకుని దానిలో ఒక ప్లేట్ పెట్టుకుని మనం తయారు చేసుకున్న కేక్ బౌల్ని పెట్టుకోవాలి. ఇప్పుడు దీనిపైన ఒక ప్లేట్ పెట్టుకుని 40 నిమిషాల పాటు ఉడికించుకోవాలి. ఇప్పుడు దీన్ని నైఫ్తో చెక్ చేసుకున్నానండి, నాకైతే ఉడికిపోయింది. ఈ విధంగా అడ్జస్ట్ చేసుకోవాలి. ఇప్పుడు దీన్ని ఒక ప్లేట్లోకి టర్న్ చేసుకోవాలి. చూడండి, కేక్ అయితే సూపర్గా రెడీ అయింది. ఇప్పుడు దీన్ని నేను చెర్రీస్తో గార్నిష్ చేసుకున్నాను. అంతేనండి, ఎంత టేస్టీ అయినా బాలామృతం పిండితో కేక్ రెడీ అయిపోయింది. మీరు కూడా ట్రై చేయండి. మీరు కూడా తప్పకుండా ట్రై చేయండి. కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అలాగే మా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. అలాగే మరిన్ని టేస్టీ యమ్మీ రెసిపీస్ కోసం మా ఛానల్ని చూస్తూ ఉండండి. థ్యాంక్స్ ఫర్ వాచింగ్.